এই দুর্ঘটনা ঘট্যে। একখান বাস, দ্রুতগামী বাস হঠাৎ ব্রেক ফেল অইয়েরে এই টানেল মোড়ত থাকা প্রায় সাতকানিয়াত আস্টুয়ান সিএনজিরে মারি দিয়ে। এর মধ্যে থাকা যাত্রী এবং সিএনজি চালক গুরুতরভাবে আহত অইয়ে। আঁরা পুলিশ এবং স্থানীয়ভাবে এবং মেডিকেল তথ্যসূত্রে বর্তমান তিনজন এবং একজন নিহত এবং কি মেডিকেলত আইয়েরে তথ্য মতে 25 জনর মতো আহত, গুরুতর আহত ব্যক্তিরে তারা প্রাথমিক চিকিৎসা দিয়েরে এই মেডিকেলত। অন্যদিকে চট্টগ্রাম মেডিকেলত জনরে এই ঘটনাস্থলত্তুন লই গিয়ে। মূলত একখান গাড়ি যেমন 7টা বাজে, ঠিক 7টা বাজে এই কর্ণফুলী কেপিজেডর শু ফ্যাক্টরি যখন বন্ধ অইয়ে, তখন ছুটি অনর পরে এই শ্রমিক অক্কল লইয়েরে এই বাঁশখালী এবং আনোয়ারা যে যাওয়ার পথত এই বাঁশখালীগামী একখান বাসে এই দ্রুত আসার পথে হঠাৎ ব্রেক ফেল অইয়ে। ফলে এই আরো এই সিএনজির মধ্যে তারা আরো কিছু শ্রমিক যখন তারা গন্তব্যে পৌঁছিব, তখন তারা এই গাড়ির শিকার অয়। একখান দুইয়ান অথবা তিন্নান এই দোকানর মধ্যে এই গাড়ি ঢুকানোর পরে তার দুই হইতে তিনজন এই দোকানদারও নাকি আহত অইয়ে এবং আঁরা বিস্তারিত জাইন্যুম আসলে আরো হজন মানুষ মারা গিয়ে। মানে গাড়িকে ঢুকাই দিছে না? বাসে মারি দিছে ডাইরেক্ট। বেক্কিন সরে গিয়ে। বাস ইয়ে না, 10-12 জন সিএনজি শেষ। বেক্কুন মানে মরা। বেক্কুন আহত। 7টার দিকে। 7টার দিকে। মেডিকেল। মানুষ ইতারা যাত্রীর ভাষ্য অনুসারে গাড়ি ইয়ান ব্রেক ফেল গরি মাধবপুর, মাধবপুরত্তুন গাড়ি ইয়ান আইয়েরে, ইয়ান মানুষ দিয়ে থাকে সিএনজি। তিন্নান চাইরগান সিএনজি ডাইরেক্ট লাগি গিয়ে। ফাঁচ্চো মাইয়াফুয়া, চারগো ফাঁচ্চো মাইয়াফুয়া এরকম থিয়াত আছিল, ইয়ান চেঁচাইয়েরে ইক্কা গলাই ফেলিয়ে, উন জাগাত গিয়ে গো। সিএনজি, উন আনোয়ারা মেডিকেল গিয়ে, উন সাদা হর জাগা গিয়ে। ইয়ান দি মূল সমস্যা অইলদে আঁরার ট্রাফিক যারা আছে, ট্রাফিক পুলিশ, ইয়ান দি দিনত দূর গিয়ে আইবো, কিল্লা চাঁদাবাজি গরিবার লাই। ইতারা এনে এরকম টাইমর মাঝে ইতারা ন আইয়ে। চাঁদাবাজি গরিবার লাই, এনে গাড়ি ধরিবার লাই, হাইস ধরিবার লাই, ইন ধরিবার লাই আইয়ে, কিন্তু কি ইতারা এনে এরকম ইয়া গরিবার লাই ন আইয়ে, উগ্গো ট্রাফিকর ডিউটি ন গরে। এই গলাইয়েরে ওই দোয়ানর সদস্য, দোয়ানর ফ্রিজ সহ, এই তিন্নান চাইরগান, চাইরগো ফাঁচ্চো মানুষ মারা গিয়ে, এনে 8-10 জন আহত অইয়ে। এই তো ঘটনা এতটুকু। এদ্দুর আর হনো ঘটনা নাই। এই ইতারা কি মেডিকেল? হ্যাঁ, ইতারা মেডিকেল লই গিয়ে, মেডিকেলর মাঝে চাইর জনরে। বাস কি একখান না? বাস একখান। একখানে মারি দিয়ে। আঘাত অইয়ে ফাঁচখান মতো। আচ্ছা। একখান অটো রিক্সা। আর দোয়ানর মধ্যে ঢুকাই দিয়ে না? হ্যাঁ, দোয়ানর মাঝে ঢুকাই দিয়ে, দোয়ানর সদর আঘাত অইয়ে হয়তো, আল্লাহ সুস্থ রাইক্যে আজ পর্যন্ত এদ্দুর নিয়ে আছে ইতারা। কিন্তু দেখি মানুষজন একটা গাড়ি অ্যাক্সিডেন্ট অই, বাসে জলদি ব্রেক ফেল অই এদ্দুর। যিয়ান সাইকেল ফাঁচখান সিএনজি ভাঙ্গাচুরা দেখা যার এদ্দুর। এদ্দুর। মানুষ কি মারা গিয়ে, আনোয়ারা মেডিকেল মারা গিয়ে বুলি হর মহিলা চাইরজন। আচ্ছা। এদ্দুর। ফেসবুকে থাকি দেখলাম। প্রত্যক্ষদর্শীর খবর। এনে বেশি ভয়াবহ অ্যাক্সিডেন্ট, ভয়াবহ অ্যাক্সিডেন্ট। বাস? বাসে মারি দিয়েছে, বাসে। বাস না? বাসে ব্রেক ফেল অই, মানুষর কথা অই, ব্রেক ফেল অই বুলি হচ্ছে। এই কি শু ফ্যাক্টরি? শু ফ্যাক্টরির গাড়ি। মানে শু ফ্যাক্টরির গাড়ি? শু ফ্যাক্টরির গাড়ি। আর সিএনজি থেকে নাকি কি যাত্রী তুলতে? যাত্রী তুলিবার লাই, বাঁশখালী, পেকুয়া, আনোয়ারা, বিভিন্ন জাগাত যাত্রী তুলিবার লাই, ইয়ত একখান স্টেশন, ইয়ত মানুষ লয়। এন ইতারা সাইড ইতারা আছে, ইতারা কোনো রং সাইড ন। বাসখান উক্কেত্তুন, পশ্চিম উক্কেত্তুন শু ফ্যাক্টরি গাইলে খুব স্পিড আইস্যে। ইয়ত তিন্নান একখান অটো রিক্সা থিয়াত আছিল, স্পিডে যাইয়েরে একখান দোয়ানর ভিতর গইল্যে গই। দোয়ানর সদর গাড়ির তলেদি গিয়ে গই, এর মাথা ফাড়ি গিয়ে, এর ঠ্যাং ফাড়ি গিয়ে, আঁই নিজে উগ্গো লুকি লইয়েরে মেডিকেল গেই, দুয়ো হিন্দু মেয়ে, ই যাইতে যাইতে মারা গিয়ে, অনেকজনর ঠ্যাং গিয়ে গই, আর গুন সিটে মেডিকেল লই গিয়ে গই। এদ্দুর দেখি ঘটনা, এহন বর্তমানে মেডিকেলত নাই। সিএনজি কি থিয়ে দে না? ইন থিয়ে লই দিয়ো, প্যাসেঞ্জার লই থিয়ে দে, লোড সাইড গরি দে। আনুমানিক খুব স্পিড আইস্যে। মানে ব্রেক ফেল ন, ওরা স্পিডে আইয়ে প্রায় সময়। তবে এতটুকু পর্যন্ত এই তথ্য এবং এই আনোয়ারার মধ্যে এমন ভয়াবহ ঘটনা, যে যারা নিহত এবং আঁরা যতটুকু তথ্য জানি আহত অইয়ে, তারা বেগ্গুনে নাকি আনোয়ারারই মানুষ। আসলে এই দুর্ঘটনার হারণে আনোয়ারার এই আকাশ বাতাস ভারী অই উইট্টে, এই স্বজন অক্কলর আহাজারি, তারার সন্তান এবং স্বজন, সহকর্মী বেগ্গুনে আসলেই মর্মাহত অই গিয়ে। হঠাৎ যে যারার লাই একসাথে চাকরি গরি হঠাৎ গন্তব্য ফিরিয়েরে তারার মৃত্যুর দুয়ারতেই তারা গরান এট্টি। আরো অনেকজনে কিন্তু এই ভয়াবহ এই দুর্ঘটনার শিকার অই হয়তো অনেকজনেই কিন্তু মৃত্যুর সাথে পাঞ্জা লইট্টে বুলি আঁরারে এই এলাকা মেডিকেলর তথ্য জানাই। আঁরা আরো বাকি তথ্য আতত আইলে অনারারে জানাইয়ুম। আঁই ইতিমধ্যে আছি আনোয়ারা মেডিকেলত্তুন। রেজাউল করিম সাজ্জাদ, C plus TV, Chittagong.